যে মেঘ বৃষ্টি, ভিজা ভিজি, রাস্তাঘাটো পানি, ছাত্তি ছাড়া নবাব সলিমুল্লাহ অকলে মেঘ খাইরা। আগর মাইনষে কত গুন্ডা গুন্ডা মানুষ আছলা, মানে কত বড় বড় মোটা মোটা মানুষ, তাই না? যাও, তারাও কিন্তু ছাত্তি রাখতা, কত দামি মানুষ অকল আছলা। ছাত্তি বগলো থাকতো, তো আগে যে ছাত্তি থাকতো, ইটা আপনারা মনে জানইন, 3 হাত লম্বা এক ছাত্তি থাকতো বগলোর মাঝে। কিতা রে, আহমদ ভাই, মিছা কইছি না হাছা কইছি? 3 হাত অইবো না নি এক ছাত্তি? 3 হাত, 3.5 হাত এক ছাত্তি অইবো। ওটা ছাত্তিও তারা কিন্তু লগে রাখছইন, তারা ক্রেডিট নষ্ট অইছে না। আর এখনকুর জমানার আমরা, এখনকুর জমানার আমরা তো ক্রেডিট নষ্ট অই যাইবো ছাত্তি আতো লইলেও, ওটা অইলো কি বড় সমস্যা। তো এর লাগি আমরা ওই যে বাবু মরইন চিতার ভাতে, তো বাবুগিরি করতে করতে চিতার ভাত খাইতে খাইতে শরীরর অবস্থা নাই। একটু মানে সর্দি কাশি হকলটাও চলে ইনশাআল্লাহ। এর আগে আমরা বুঝলাম। হ্যাঁ, হ্যাঁ। তো যাই হোক, আমরা তো দিলাম দেখাইবার লাগি। তুমি তাহলে এলা যাইও, আমাদের সমস্যা অইবো। সিলেট বাজার। সিলেট বাজার না, এটা অন্য একটা বাজার নি। সিলেট বাজার একটা অইছে, এটা দেখছি না, এটা নয়া অইছে মনে হয়। তো যাই হোক, সিলেট সুন্দর সুন্দর বাজার অয় না, বাজার বলতে এক দোকানর ভিতরে বাজার বানাই ফেলাইছইন তারা, বুঝছো নি? এক দোকান দি বাজার অয় না, আগে শুনছি কালীগঞ্জ বাজার, কৃষ্ণপুর বাজার, এরপর বাঘা বাজার, টেংরা বাজার, পাগলা বাজার, লামাকাজি বাজার, জুকিরগাঁও বাজার, গোলাউড়া বাজার, আক্তাপাড়া, সোয়ারা, নয়ারা, বুঝছো? কাদানশি, মুক্তির বাজার, কমলপুর বাজার, কত জাতর বাজারর নাম আছে। আর এখন এক দোকানো দিয়া বাজার। আগর বাজার মোটা মোটা আছিল, একেবারে আস্তা চাইরকার পাঁচকার জুড়িয়া মানুষ দলা অইতা, অনো অইতো বাজার। আর এখন এক দোকানর ভিতরে দেখো বাজার অই যায়, এর লাগি তো ছাত্তি লইন না এখন, মানে ডিজিটাল। এখন ছাত্তি, আগর ছাত্তি একটা, আর এখন যদি ছয়টা এখানো করো, তো মনে হয় সমান অইতো না, লম্বা থাকবো আগরটাও। এরপরেও পকেটো হারাইয়া ছাত্তি আটা যায়, ওটা ছাত্তিও লইন না। বা কে কার খাইতো আর কারে খাইয়া কে বুঝাইতো, হ্যাঁ? ওটা অইলো সমস্যা। বুঝলা? হ্যাঁ। তো প্রিয় দর্শক অকল, আমরা আপনারারে দেখাইরাম যেটা, এটা দেখিলাম, রাস্তাঘাট দেখিয়া। আমরা এখন আছি, এটা দেখো মির্জা জাঙ্গাল বাদে ফারাইয়া আমরা যাইরাম জিন্দাবাজার বাদে, বুঝছো নি? মির্জা জাঙ্গালর বাদে ফারাইয়া জিন্দাবাজার বাদে হামাই যাইরাম। ও যে জাগাত মানুষর লাগি আটা গেছে না, গাড়ি চালানি। ও জাগাত মানুষ নাই, গাড়ি নাই। এটা কিতা গাড়ি নাই নি? আর একটা এরা যে আটরা, এরা তোমার কাছে মানুষ লাগে না। না, এরা মানুষ না, এরা কিতা মানুষ না নি? ও যে, এরা মানুষ না নি? তুমি তো ওই জাগাত মানুষ নাই ভাই, তা কইলাম আর কি। মানুষ দেখিয়া কইতায় মানুষ কম, মানুষ আছে কিন্তু কম। এরা আবার কইছে মাততায় না, মাতিয়া খালি বেড়া লাগে। লকডাউন চলে, লকডাউন তৃতীয় দিন আসলে, লকডাউন আছে। হ্যাঁ? লকডাউন আছে বলে বুঝা যায় না, মাস্ক নাই, কেউ গেছে। এরপরে অইলো গিয়া মাস্ক তো নাইও, কিতা কইতাম আমি, সামাজিক দূরত্বও নাই, সবও আমরা আল্লাহ চলিয়া যাই হোক, আল্লাহ তাআলায় আমরারে বাঁচাইতা। আর লকডাউন খাইল থাকি অকল সতর্ক থাকতা, বুঝছইন? এখানে রিক্সা যাইতে পারতো না, এইদিকে সাইনবোর্ড লাগাইলে বাদে সুন্দর জাগা অইছে বাদে, বুঝছইন? সিলেট বহুত সুন্দর সুন্দর জাগা বার অর, বহুত সুন্দর সুন্দর জাগা অর। তো আমরা আপনারারে যেটা দিরাম, ও কিতা রেস্টুরেন্ট? কিন্তু অইলো কি পালকি টালকি ওটা আছে, আবার বুজন বাড়ি টুজন বাড়ি, এটা তো বন্ধ অখন। এটা তুকাইয়া লাভ আছে, খাওয়াইতাম পারতাম না। হ্যাঁ? এরা কয়দিন আগে জরিমানা করছে, অস্বাস্থ্যকর খাবার পরিবেশন করার লাগি। একবারে চলো চলো যাইও, নাইলে তো ছাত্তি উঠাই দিব। না, না, আগর ছাত্তি, আগর ছাত্তি লোহা আছিল, ওই যে মাইনষে বিল্ডিং বানাইন, 200টা রড, ওটা রড দিয়া আছিল। আর এখন তো ছাত্তি তাহলে টোনকা। ওই যে কইলাম পকেট হারাইবার লাগি। লাইনে যাইতায় কিনি? বামে যাও কি, বামে যাও। না কিতা? জিন্দাবাজার পয়েন্ট। আজকের এই লকডাউনের তৃতীয় দিন। দোকানপাট বন্ধ আছে অবশ্য, দোকানপাট খোলা নাই, জানা নেই, কিন্তু মানুষের তো কমতি নেই। মানুষের কমতি নাই, দোকানপাট বন্ধ আছে। সব মার্কেট বন্ধ, দোকানপাট বন্ধ, কাইল থাকি কড়াকড়ি লকডাউন, মানুষ আর ভিতরে হামাইতা পারতা নায়। এর লাগি যার কাম যেলা আছে আজকে শেষ করি লিতা, 2-3 দিন আজকে 2-3 দিনে শেষ করি লিতা। কাইল যদি কইন আমার ইমার্জেন্সি দরকার, ইমার্জেন্সি দরকার, আর কামে আইতো নায়। এর লাগিও বৃষ্টি, মেঘ, লকডাউন সবটা একলগে হয়ে গেছে। এবং পানিও আইও। পাইছি, কোম্পানীগঞ্জ পানিয়ে ভাসাইলা। সিলেটর বিভিন্ন জাগাত পানি অলরেডি বাড়ি গেছে আজকে সকাল থাকি। 2 দিন থাকি, 3 দিন থাকি খালি ধুম আর মেঘ আর ধুম আর মেঘ দের। বুঝছইন নি? অথবা আলহামরা মার্কেটও বন্ধ, বন্ধ সব মার্কেট। থুড়া থুড়া খুলাও তো, খুলিয়া বুকুর মাঝে ফাটা আছে, সাহস আছে, বাস, ফাটার লাখান সাহস। সকল দোকান বন্ধ, বেটা মেলাইয়া গেছে। বুঝছইন? জিন্দাবাজার এলাকার পাক্কা দোকান দেখছি, আর সিফায় সিফায় খোলা, ও দোকান half shutter, half shutter ব্যবসা চলে, ও দোকান। জানো নি? তা কিতা কইমু, নিজর খাইয়া কত বুঝাইতাম। সরকারেও কত বুঝার, বুঝাইতে বুঝাইতে হেরান। তো যাই হোক ভাই সাহেব অকল, আজকের সিলেট দেখলা তো, দোকান টাকান বন্ধ, মার্কেট মার্কেট বন্ধ, মেঘও দের, আমরা কিতা করতাম? আমার আছে রেইনকোট আর আহমদ খান নাই কুন্তাও। ওইটা একটা বড় সমস্যা আছে। যেখানে জিন্দাবাজারর রাস্তা, মানে শ্রীনগর রাস্তা, খুব চমৎকার রাস্তা। আপনারা দেশ বিদেশ যে যেখানো আছইন, ভালা থাকউক্কা, সুস্থ থাকউক্কা, লগে থাকইন জানো সবসময়। ডাইনে বামে খেয়াল রাখইন জানো। আর আমরা সিলেট বায়দি একটু দেখইন জানো, ও দেখউক্কা। সেনাবাহিনীর গাড়ি এখান যে মুটাই কেন মাঝে। সামনে যাইতে, হাওয়া যাইতে কিন্তু। না, সদে মারতে আবার। যাও গিয়ে ভাই, যাও, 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 যাও। বলো ভাই। হয়, হ্যাঁ। দেখরা নি? সবারটা মেঘ থাকুক, তুফান থাকুক, ঝড় থাকুক, টাউন তো টাউনও। টাউনো মানুষ কম পাইবা নি? হ্যাঁ? কোনো সময় কম পাইবা নায়। কাইল কম পাইবা কিলা রে ভাই, ওগুলো বাড়াইবা। বুঝছো, সব লকডাউনো দেখছি মানুষ বাড়াইছে। তারপরেও লকডাউন মানলে ভালা লাগে। ও তো এই রাস্তা, সবারটা রাস্তা সুন্দর অই যায়। বুঝছো নি? সুন্দর অই যায় তো বাংলা। দেখরা নি? কত সুন্দর রাস্তা অইছে। যে সময় রাস্তা কাম অই যিবো হলা, হলা কিলা বুঝছো নি বা? ডিজিটাল। ডিজিটাল। আর তুমি আরো আমি তা কইতে পারছো না, আমি তোমার মাথায় না। আর হলা বলতে ওই যে একটু আগে দেখাই আইলাম জিন্দাবাজারর রাস্তা, হলা অই যিবো। বুঝছো নি? হগুর লগর হগু তো, হগুর মার্কেটর বায় অইলো গো রাস্তা। কারণ এগু ও সুজা সাজা আম্বরখানা গেছে। অলরেডি ওই যে ওটার মাঝে লাইট, জকমকে লাইট লাগানি অই গেছে এবং পুরো লাইট লাগানি অই গেছে। আর ওটা যে চুলা চাপড়া এটা শেষ অই গেছে। বুঝছেন নি? হ্যাঁ, এই বাদে এয়ারপোর্টে যাইতে পারবা, এয়ারপোর্টর রাস্তা কইতে পারবা, ও সুজা মারিলে এয়ারপোর্ট, বুঝছো নি? সুজা মারিলে একবারে ফাড়িয়া এয়ারপোর্ট। এই এক রাস্তা একবারে এয়ারপোর্ট গিয়াও, খালিও এয়ারপোর্টর কান্দা কান্দা গিয়াও আতর ডাইনে দিয়ে এক জোড়া মুড়া মারিয়া, বাউগেদি মুড়া মারিয়া এয়ারপোর্ট। মাত্র কয় কিলোমিটার অইবো? 5-6 কিলোমিটার অইবো। তো ভাই বইন অকল, ভিডিওটা শেয়ার করউক্কা। আম্বরখানা রাস্তা কত সুন্দর অইছে, দেখউক্কা, কাম মোটামুটি কমপ্লিট নাই। মোটামুটি গাড়ি চলার জাগা কমপ্লিট অই গেছে, বা সৌন্দর্যটা ফুটাইয়া তোলার লাগি তারা চেষ্টা কররা। তো ও বিষয়ের উপরে আমরা আজকের এই ভিডিও, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও আমরার সার্থকতা। হাফ শাটার খুলিয়া ব্যবসা চলের, ও দেখউক্কা, হাফ শাটার। দেখরা নি? ও দেখউক্কা। দেখরা নি? ও দেখউক্কা, সব হাফ শাটার। ফুল শাটার না, ও দেখউক্কা, হাফ শাটার। এরা কেনে খুলছইন? আহমদ ভাই, হাফ শাটার খুলছইন কেনে? ও দেখউক্কা, খোলা আছে। হ্যাঁ, ও দেখউক্কা, কিছু কিছু দোকান সাহস করিয়া বুকুত ফাটা আছে। এরা কিন্তু পুরাও খুলিয়া রাখিছইন আম্বরখানাত। তো যাই হোক, আম্বরখানাত দেখলাম বেশ কিছু দোকান খোলা, আর জিন্দাবাজার বায়ও কিছু কিছু খোলা আছে হাফ শাটার, বুঝছইন নি? হাফ শাটার খুলিয়া ব্যবসা। তো অইলো গি আমরার বাংলাদেশ, আর লকডাউন তো কাইল থাকি চলবো, কাইল থাকি তো হাফ শাটার চলতো না, ও দেখউক্কা হাফ শাটার দেখছইন, সব হাফ শাটার। এখন কারে কোন সময় জরিমানা করবা, এই আমরা বুঝিয়ার না। অভিযান তো অব্যাহত আছে, তো এই মার্কেটর গেট আধাখান খোলা, মানে হাফ শাটার। হ্যাঁ, তাহলে আম্বরখানা পয়েন্ট এলাকাত আমরা আছি। যে ঝামেলা আম্বরখানা পয়েন্ট, ও তো ব্যবসাও চলে, আম্বরখানা মসজিদ। ধুম ধাড়াক্কা ব্যবসা চলে, বৃষ্টির মাঝে মেঘ খাইয়া ভিজিয়া। আমার সব, তবে মাস্ক টাস্ক নাই, কোনটাও নাই। সামাজিক দূরত্ব কেউ মানে দিলেন না। যে যেলা পারের ওলা চলের, মেঘর মাঝে মেঘ টেঘ খাইয়া উল্টা বাইট দৌড় আরম্ভ অইছে। ও দৌড়া। কেউ দৌড়িরা আর কেউ উবাইরা রাস্তাঘাটর দোকানপাটর সামনে গিয়া। জানো নি? সব থাকি ভালা ফার্মেসির ব্যবসা। ফার্মেসির ব্যবসা যারা করছইন, এরা এখন অস্থায়ীরা। যত বড় বিপদ, হরতাল হোক, তুফান হোক, সবসময় ফার্মেসি খোলা থাকে। বুঝছো? ওষুধ তো লাগবো মানুষর। ও দেখউক্কা আম্বরখানা, আম্বরখানা পয়েন্ট এলাকা, দেখরা নি? আম্বরখানা পয়েন্ট এলাকা। আমরা আপনারারে দেখাইরাম। আশা করি দেশে বিদেশে যারা আছইন, আপনারা খুশি অইবা। Suzuki motorcycle showroom, Ambarkhana. হ্যাঁ। আজকে এক নজরে আমরা একবারে লামা বাজার থাকি ঘুরাই গাড়াইয়া আইছি আমরা। কেমনে দিলে বাবু ভাই? জিন্দা বাজার অইয়া, হ্যাঁ। চৌহাট্টা অইয়া, হ্যাঁ। আম্বরখানা অইয়া। আচ্ছা, আচ্ছা। এখন যাইমু কোনানো? দর্শন দৌড়ি ভাই। দর্শন দৌড়ি। আর অন্যান্য কিতা একটা স্টুডিও নাম আছিল বা খুব সুনামধন্য স্টুডিও, বাক্কা ছবি তুললে সুন্দর সুন্দর লাগে, ডিজিটাল ছবি সব কামো লাগে। কণিকা কালার ল্যাব। ও, কণিকা, কণিকা মনো অইছে। ও অইলো কণিকা colour lab studio, Ambarkhana. সিলেটর মাঝে সবচাইতে ল্যাব অইলো গি পাওয়ারি ল্যাব, বড় ল্যাব, ভিতরে বিশাল জাগা, বিশাল সুবিধা রইছে, লগে লগে ছবি দেওয়া যাইবো। এবং ইনথাকি ছবি তুললে আপনারা খুবই আরামদায়ক পাইবা। আপনারা London, America, Dubai, Canada, বিশ্বর যে কোনো দেশো গেলে ছবি আপনার একদম, মানে, পারফেক্ট, কোনো বিতর্ক নাই। আমরার চ্যানেলর মাধ্যমে আইলে ইনশাল্লাহ আরো ছাড় পাইবা। দেখো, দেখো, মোবাইলে। কণিকা স্টুডিও অনেক সুন্দর একটা স্টুডিও, অনেক সুনামের সাথে তারা ব্যবসা করে যাইরা দীর্ঘদিন থাকি। তো আমরা এটা দেখাইলাম কেনে, আপনারা অবশ্যই, অবশ্যই আইবা কণিকা স্টুডিও। সিলেটর মাঝে সবচাইতে বড় এবং সুন্দর স্টুডিও অইলো কণিকা স্টুডিও। আপনারা আইয়া দেখিয়া যদি আমি মিছা মাতি কইন যেন মিছা মাতি, কেনে কইরাম, আমার খাতিরর ভাই বান্ধব নায় বেচারা, কিন্তু এই যে আমার সিলেটর ম্যাগাজিন টিভির যারা আছইন, যারা দেখইন, তারার সুবিধার্থে আমি এটা দেখাইলাম। আপনে লন্ডন যাইবা, ভিজিটে যাইবা, উন্নত মানর দেশো, যে কোনো দেশো ছবি কাম তুলতা পারবা দ্রুত সময়ের সাথে সাথে, বা লেটে বা পরবর্তীতে ওটা থাকলেও নিতা পারবা। তো ও অইলো গি, এটা তো আমিও তুলছি বেশ কয়েকবার ছবি। আর আহমদ ভাই তো পারমানেন্ট তুলইন, বুঝছইন? আহমদ ভাই ভিজিটেও যাইবা, আমরা এই তুলছি ছবি ইনশাআল্লাহ। ও তো কণিকা দেখার ইলেকট্রিক করার দোকান মনে হয় আর একটা। কণিকা ইলেকট্রিক এর সব ধরনের মাল পাওয়া যায় এখানের মাঝে। ও তারার শাখা মনে হয়, না নি? জি। তারার শাখা নি এটা? জি। তো যাই হোক, দর্শন দৌড়ি, এখানোর অবস্থা পরিস্থিতি, এক সময় বাস স্ট্যান্ড আছিল এখানে, মনো আছে আমারও? হায় হায়, কত নোংরামি আছিল জানিবা। বাস স্ট্যান্ড আছিল ওখানোর মাঝে, সিফা সাফা কেমনে আছিল, হুরু আছলাম আমি। ও সারা মার্কেট জুড়ি আছিল বাস স্ট্যান্ড নি। আর এখন তো দেখো কত মোটা মোটা মার্কেট অইছে, জেলা পরিষদ হাউজিং এস্টেট। যাই হোক, দেখরানি স্বপ্ন, তোমায় কেউ সাথে কুতা মারে। যাই হোক, আমরা আস্তে আস্তে দেখাই দেখাই আগুয়াই যাও। আমরার প্রবাসী ভাই বোন যারা আছইন, তারা কিন্তু ফেসিয়া মোটা টিভিত দেখবা। আর ও দেখইন করিও কিন্তু আমরা বিচতেও রাজি, হাসতেও রাজি। ই বেটায় কিতা করইন? ও বেটায়? ইয়াল্লা। যাই হোক, ওপেন বেটায়, সেই না যাইয়া যাইরা, সমস্যা নাই। ও দোকা ছড়া বায় কিলা পানি খেসিয়া যার, দেখরানি? কি জাত বৃষ্টি অইছে, সিলেটর পানি ওলাই নি, এদিকে আবার সুরমা নদী। আর ইবাদি মিট সুইট একটা দেখিয়ার অনো মাঝে। মিট সুইট একটা, ও দোকা, লাল করি ফালাইছে নি সাইড। মানে বাসার লাগি, সুন্দর করার লাগি। আসলে সাইনবোর্ডগুলা লাল চকচকে অইতো, আমরা ক্যামেরা ট্রাই করলেও, মানে সুন্দর অইয়া উঠি যেত। তো যাই হোক, আমরা এখন তো আছি ফাজিল ইস্তি এলাকা নাকি তার? হ্যাঁ? জালালাবাদ রাস্তা পার অইছি। জালালাবাদ রাস্তা পার অইয়া তো অখান না নি? অখান। তো আমরা তো কইতে কইতে তো অখান গেলাম গি। মিয়া ফাজিল ইস্তি, ও এলাকাত আমরা আছি, ও ফাজিল ইস্তি। যাই হোক, খুব কঠিন একটা নাম রবো শোনা অকল। না কিতা, আপনাদের পৌঁছাই দেওয়ার নাম কিতা? ফাজিল সিস্ট। হ্যাঁ, সুন্দর করি কও। ফাজিল সিস্ট। ইলা অতি কষ্ট করি কইতে হার্ট ধরাইলি ভাই, নু? ও তো জায়গা তো পুরাই কষ্টর নাম। যাই হোক, আমরা এই এলাকা দেখাইলাম, দেখুক আপনারা, আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য আর সিলেটর খবরাখবর, ওদের ওকে হাফ শাটার করিয়াও তোমার ব্যবসা চলে, হাফ শাটার ব্যবসা। এখন আমরা লাগাইতে হবে হাফ শাটার ব্যবসা, জানেন? কত হাফ শাটার খোলা, খাইলো নি খোলা থাকে, আমিও চিন্তা করি হাফ শাটার। যাই হোক, গ্রামর ছেলে নি না, আচ্ছা, গ্রামর ছেলে মাহাদি। হয়। সাগর মামা, দূর বেটা, আগে ডাক, আগে ডাকলো ভাই, এখন ডাকে মামা। যাই হোক, গ্রামর ছেলে মাহাদি, বাগনা বালা আছো নি তুমি? খাওয়া দাওয়া করছো নি? শুনলাম তুমি তোমার নানা বাড়ি উলে গেছো। হয়, পেট ভরি খাইও রে পুত তিনো, বুঝছো? তো যাই হোক, ও তো অনেক সুন্দর সুন্দর দোকান, আমরা সুবিদ বাজার পয়েন্ট, অনেক মানুষ রাস্তাঘাটো আর দোকানপাটর সামনে অনেক ভিড় করি পাইছইন, যে হুরু হুরু মেঘ দের, বেটিনও আমরার বইনাইন্তে তখন ছাত্তি লইন না, ও দেখো। মেঘে ভিজে যাইবা, কিন্তু ছাত্তি লইতা নায়, ওলা অবস্থা। আমার সরকার। ও দেখো, জোয়ান জোয়ান ভাইসাব অকল, ইয়াং ইয়াং ভাইসাব অকল, স্টার স্টার ভাইসাব অকল। ছাত্তি নাই, ও দেখো, সময় নষ্ট করার উপায়। ছাত্তি আনলে তো সময় নষ্ট অইতো না। আমার গেছে একটা আছে ছাত্তি, আহমদ ভাইর গেছে একটা, আমরা দুইটা। নানি দেবো? হ্যাঁ? ও, এটার নাম হলো বুবি। ও বুবি আগে আমরা খাইতাম না রে, ওই বাড়িত কত বুবি আছিল, গাছর কম্বল থাকি ধরি আগা পর্যন্ত বুবি। আসো মানে বুবি। সহজে বুঝায়, এটা সিলেটি ভাষা। মানে গাছর, মানে কম্বলও ধরতো বুবি। আর বুবি ধরি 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 গাছর আগায় উগায় ডালে উলে ধরতো। ও এক গাছও আছে, যে ফলে পরে নিচ থাকি ধরে, কিতা কও? না, আরো কোনো গাছ আছে? কাঠলও ধরে, মানে কাঠল ধরলে হিলা বুঝা যায় না। বুবি তো একেবারে ঘন অইয়া ধরে, বুঝছো নি? বুবি খাও, এরপরে দুলাল না কিতা না গুলাল কইতা? দুলাল, এরপরে আমলুকি লুকলুকি, ইয়া মালিক, এরপরে আরো কিতা কিতা খুব সুন্দর সুন্দর ফলর নাম। লেওই। লেওই, হায় হায়, কি সুন্দর লেওই। ছোট ছোট দেখলেও লাগে, উফ, খাইলে খাইলেই। হায় রে সেন্টার আইন, তোমরা এতিম অইয়া বইতাছো। সেন্টার কুনটা এতিম অইয়া বইতাছো। এখন তো ভাই দুখ লাগে, দুখ লাগে। মানষর লাখ লাখ টাকার সেন্টার, হ্যাঁ? না, না, কোটি কোটি টাকার সেন্টার। আর এতিমর লাখান যতটা দিন থাকি রইবো, খুব দুখ লাগে। তো যাই হোক, তারপরেও আল্লাহ তাআলায় বাঁচাউকা, আমরারে সুস্থ করলে সবটাও ঠিক অইবো, স্বাভাবিক অইবো, কিরকম? ওকে, আমার ছেলে মাহাদি সুবিদ বাজার আইছে নি? ও সুবিদ বাজার তো আইছলাম রবো। ফাতেমা, ফাতেমা ইউএস। যাই হোক, ধন্যবাদ সবরে, অসংখ্য ধন্যবাদ যারা আছইন লাইভে, সবরে ধন্যবাদ জানাইরাম। আমরা আপনারারে লাইভ দেখাইরাম। ও দেউকা, লন্ডনি রোড, অনুভব, অনুভব। ও দেউকা, ছটফটি, ছটফটি চলের, ছটফটি চলের, ছটফটি ওয়ালা, ছটফটি, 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 ছটফটি। ইটা কার বা দোকান? দোকান তো আর কার। চলের নি বা চাচা? লাভে যাও। চলের নি? ও, চলে আমার। চটপটি, দেখিয়া লও, বাইছিয়া লও, কয় টাকা করি বেটা, যে সুন্দর দোকান অইছে। হ্যাঁ? চিকেন বুঝো না আমি। আইও, লাভে চিকেন। যাও। চিকেন। চিকেন বলে ভাই, না? যাই হোক, ও দেউকা, এখানে মাঝে মেঘ দিলে পানি অই যায়। তো আজকে দেখি পানি নাই, কিতা বিষয়, মনে হয় লাইন বাইন করা অইছে। দেখানি আমরা সিলট, লন্ডনি রোড, ভাইরে বাবা, কি নাম, লন্ডনি রোড, কত সুন্দর নাম। লন্ডনি রোড এক সাইড আর লাভলি রোড এক side. Lovely road, দুইটা রোডর নাম এত সুন্দর, আসলে তারা ভাগ্যবান। চমৎকার নাম, লাভলি রোড, লন্ডনি রোড, ও তো লাভলি রোড, আর ওটা হলো লন্ডনি রোড। তো যাই হোক, আমরা আপনারারে দেখাইরাম তো, আপনারার কিলা লাগের কোন জানো। আর এখানে দেউকা কত সুন্দর দোকান অইছে বা, দেখিয়া বড় ভালা লাগের। ইটা খালি খাইতায় রে বা, শীতর দিন, মেঘর দিন, ভালা আইটেম চলের। কিতা বা, কিতা কিতা চলের এখানো? ও বা, লন্ডনি রোড, লাভলি রোডর মুখো আমরা আছি, দেখি যে আমরা কাস্টমার ভালা নি, হ্যাঁ? আলু পুরি, সিঙ্গারা, ডাল পুরি, চাট, দোসা, বেগুনি, আলু chop, burger, chicken burger, egg burger, noodles. কত টাকা বা? আর চটপটি আছে নি? চটপটি আছে? চটপটি নাই। চটপটি বাদে জানা নি? চটপটি অইব নি আগামীতে? আগামীতে ইনশাআল্লাহ। নুডলস আছে, বার্গার আছে, চিকেন রোল আছে নি? চিকেন রোল আছে। যাই, এটা নিজে বানাও নি? হ্যাঁ, নিজে নিজে, আমরা নিজে বানাই। ও নগদ নগদ বানাইয়া নগদ নগদ বেচা, বাহ, মাশাআল্লাহ, চমৎকার দোকান, পরিবেশ সুন্দর এবং ধুলাবালি ঢুকতে পারতো না, লাইটিং আছে চকচকা। আর নিজে বাবুর্চি ও দেউকা বানাই রাখেছি। ঠিক আছে চাচা, ভালা জিনিস খাওয়াইরায় নি? তেলর দাম নু বেশি বেটা, তেলর দাম নু বেশি। না, না, এখন তেল ভালাটা আনো না, 2 নম্বরটা আনো। 1 নম্বরটা। 48 টাকা কেজি তেল। ই আমরার রোজাক চাচা, আপনারা হকলে চিনরা। লাভলি রোডর মুখো তাইন একবারে 70 বছর, না, বেটার বয়স তো 70 নায় বা। 70 বছর তো বেটার বয়সও নায়। 70-র আগের নি? ধরে রাখছইন। আচ্ছা নি? আমার ঘরে আমার ছেলেরা করে। আচ্ছা, আচ্ছা। আলহামদুলিল্লাহ, দোয়া করবা। যাই হোক, মাশাআল্লাহ, আমরা সবসময় একটু ফান করি, মজা করি আপনারার লাগি। খুবই সুন্দর, আমার কাছে ভালা লাগছে পরিবেশ এবং সুন্দরভাবে তারা ব্যবসা কররা, নিজে নিজে সবটাও বানাইরা এবং এটার পরিবেশটাও সুন্দর, ধুলাবালি ঢুকার কোনো জায়গা নাই, চতুর্দিকে গ্লাস ফিটিং করা এবং কত পরিষ্কার জায়গা তারা রাখছইন দেখো। তো আমরা বিদায় নিয়ে গিয়ে পরবর্তী লাইভ আপনারা দেখবানে। পরবর্তী লাইভ দেখার লাগি আমরার চ্যানেল সাবস্ক্রাইব করুকা, বেল আইকনর টিপা দেউকা, অপেক্ষা করুকা। আজকের দিন মেঘ বৃষ্টি মিলাইয়া সপ্তাহে আসলে ভালাও লাগের, কষ্টও লাগের। তো এই দৃশ্যগুলো, আমরার বাংলাদেশর এই যে মেঘর দৃশ্যগুলো, আমরার প্রবাসর ভাই বইন অকলে খুব ভালা পাইন। এর লাগি আমি আমির হোসেন সাগর সব সময় মেঘ, পানি, তুফান হোক, ইটা আমি দেখাই। তো এগুলা দেখার লাগি আমরার লগে থাকইন জানো। আর আমরার অসহায় পরিবার প্রোগ্রাম যেটা আছে, এই প্রোগ্রামটারে আপনারা সবে আল্লাহর ওয়াস্তে সাহায্য করবা আমরারে, যাতে এই পরিবারগুলো বাঁচে। আমরা এই পরিবারর প্রোগ্রামটা করি শুধুমাত্র সওয়াবের উদ্দেশ্যে, সওয়াবের আশায়। আপনারাও অংশীদার অইবা, আমরার চ্যানেলো থাকবা, যদি তৌফিক হয় আপনারা সাহায্য করবা টাকা পয়সা দিয়া, না অইলে শেয়ার করিয়াও সাহায্য করবা। ওই শেয়ারটা করিয়া যদি সাহায্য করইন, আপনার কারণে যদি কেউ শেয়ারর মাধ্যমে দেখে, তাইলে এই সওয়াবর ভাগীদার আপনে অইবা। অসহায় পরিবার আমরা প্রায় 200-250 পরিবার করছি ইতিমধ্যে। প্রত্যেকটা পরিবারও আমরা উপকৃত অইছে আপনারার সহযোগিতা এবং ভালোবাসায়, প্রবাসী ভাই এবং বইন অকলর সহযোগিতায়। আমি আমির হোসেন সাগর ব্যক্তিগতভাবে আপনারার কাছে ঋণী, আমি আপনারার কাছে ঋণী। তো ইনশাআল্লাহ আপনারা আমরার লগে থাকইন জানো, দোয়া করইন জানো। কিতা রে ও ভাইসাব, কুনতা কইরা নি? না, না, কিতা কইরা? আমি আম্বরখানা আপনারে দেখাইছিলাম, আপনে উবাইতাছিলা না সন্ধ্যাইয়া। ইনো আইলা কিলা? আমি কই, আর টাউনর মানুষ ভালা সুখে আছে, গ্রামো যাও, গ্রামর মানুষ অসুখে। ডরইন কেনে ভাইসাব? আপনে ডরাইরা নি আমারে? না, না, ডরাইন কেনে? আমি তো আর আপনারে তো আর ডরাম না। ও ভাইসাব, আপনে বিয়া করছইন না নি? বিয়া করছইন না? এখন সুপার করলে তো অনো খাওয়া লাগবে। না, না, বিয়া করলে খাইন না। আর ইয়ে কতটা লইছইন? আপনার পেট ইটা তো মোটা নি বা? ও আচ্ছা। কি পেট ইটা তো মোটা কেনে? না, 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 ইটা ঠিক নায়, ইটা ঠিক নায়। পেট ছোট করো। তো ঠিক আছে, আল্লাহ হাফেজ।